بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ކޮންމެ އިންސާނަކުވެސް ދުނިޔޭގެ ޙަޔާތާ ވަކިވެގެން ދާއިރުގަ، އެ ޙަޔާތަށް އަޅުގަނޑުމެން ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމާ ގުޅިގެން ޙަދީޘް ކުރާ ބަސްފުޅެއް އަނަސްގެފާނުގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފައި. ވިދާޅުވި، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، كنت نهيتكم عن زيارة القبور ألا فزوروها فإنها تذكركم الآخرة. ތިމަންކަލޭގެފާނު ޤަބުރަށް ޒިޔާރަތްކުރުން ތިބާމީހުންނަށް މަނާ ކުރެއްވީމޭ. ފަހެ މިހާރު އެ ޤަބުރުތަކަށް ތިބާމީހުން ޒިޔާރަތްކޮށް އުޅޭށޭ. كنت نهيتكم عن زيارة القبور ألا فزوروها فإنه يرق القلب. އޭގެ ސަބަބުން، ފަހެ ހަމަކަށަވަރުން އޭގެ ސަބަބުން އިންސާނާގެ ހިތް މަޑުމޮޅިވެގެންދޭ. وتدمع العين، އަދި އިންސާނާގެ ލޮލުން ކަރުނަ އާދޭ. وتذكر الآخرة، އަދި އޭނާޔަށް އާޚިރަތް ދުވަސް ހަނދާންކޮށްދޭ. ولا تقولوا هجرا، އެ ޤަބުރުސްތާނަށް ޒިޔާރަތް ކޮށްފަ ތިބާމީހުން އެތާނގަ ބާޠިލު ވާހަކައެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިދާޔަތާ ޚިލާފަށް އެއްވެސް ވާހަކައެއް އެތާނގަ ނުދައްކާށޭ. މުޞީބާތުގެ މަތިން ހަނދާންވެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާފުޅަށް ނުރުހުންތެރިވުމުގެ އެއްވެސް ބާވަތެއްގެ ބަހެއް އެތާނގަ ތިބާމީހުން ނުކިޔާށޭ، އެފަދަ ބަސްތައް ބޭނުން ނުކުރާށޭ. އަދި ހިތާމަކުރުމުގެ ގޮތުން ޖާހިލީ ޒަމާނުގަ މީހުން އުޅުން ފަދަ މިފަދަ ކަންކަން ވެސް ހަމަ މި އެކަލޭގެފާނުގެ ހިދާޔަތާ ޚިލާފު ކަންތައް ތެރޭގަ ވަދެގެންދާނެ. އެހެން ރިވާޔަތެއްގަ ވާރިދުވެގެން އައިސްފައި އަބޫ ހުރައިރާ ފަރާތްޕުޅުން، ތިރުމިޒީ ރިވާކުރާފަ ރިވާޔަތެއް މި. ވިދާޅުވި، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، أكثروا ذكر هاذم اللذات. أكثروا ذكر هاذم اللذات. ތިބާމީހުން ލައްޒަތްތަކުގެ މަތިން ހަނދާން ނައްތާލާނެ މަރު ގިނަގިނައިން ހަނދުމަކުރާށޭ. މަރު ހަނދުމަކުރުން ގިނަ ކުރާށޭ. އެހެންވެ ލައްޒަތުގެ މަތިން ހަނދާން ނައްތާލާނެ ކަންތައްގެ މާނަޔަކީ الموت، يعني الموت، މައުތުގެ މަތިން، މަރުގެ މަތިން ހަނދާންކުރުން ތިބާމީހުން ގިނަ ކުރާށޭ. އެހެންވެ އެއީ އިންސާނުން އުފާވެރިކަމުގަ މަޖަލާ ސަކަރާތުގަ ޙަޔާތް ވޭތުކުރުމުން އެއްކިބާ ކުރާ ކަމެއް. އެއީ އިންސާނާ އެބަ އެނގެން ޖެހޭ ކިތަންމެ ލައްޒަތަކާ ކިތަންމެ އަރާމު ޙަޔާތެއް ދުނިޔޭގަ އޭނަ ހޭދަކުރަން ލިބުނަސް، މި ޙަޔާތަށް ފަހުގަ ނިމުމެއް އެބަ އޮތްކަން. މި ޙަޔާތުން ވަކިވާން ޖެހޭކަން. މި ޙަޔާތާ ތިމާ ވަކިވެ، ދާއިމީ ޙަޔާތަކާ ތިމާ ކުރިމަތިލާން ޖެހޭކަން. އެހެންވީމަ، އޭނާގެ ޙަޔާތް ހެޔޮގޮތުގަ ސީދާކުރުމުގެ ބާރަކަށް މިވަނީ އެ މަރުގެ މަތިން އޭނާ ހަނދާންކުރުން. އަބުއްދަރްދާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފައިވޭ، އެކަލޭގެފާނު ވިދާޅުވި، من أكثر من ذكر الموت قل حسده وقل فرحه. މަރު ހަނދުމަކުރުން ގިނަކޮށްފި މީހާ، قل حسده، އޭނާގެ ޙަސަދަވެރިކަން މަދުވާނެ. މީހުންނާ ކަންކަމުގަ ޙަސަދަލުން، މީހުންނަށް މާތް ﷲ ދެއްވި ނިޢުމަތްތަކަށް އޭނާ ބޭނުންވުން، އެ ނިޢުމަތްތަކަށް އޭނާ ޝައުޤުވެރިވުން، އެ ނިޢުމަތްތަކުގެ އެދުން އޭނާގެ ހިތުގަ ބޮޑުވުން، އަދި އަނެކާ ކިބައިން އެ ނިޢުމަތްތައް ފިލާދިއުމަށް އޭނާ އެދުން ކުޑަވެގެން ދާނެ. އެއީ، އަނެކާއަށް މާތް ﷲ ދެއްވި ނިޢުމަތަކީ ވެސް އިމްތިޙާނެއް. އަދި އެ ނިޢުމަތް އޭނާ އަތުން ފިލާދާން ތިބާ ނޭދޭނެ، ތިބާޔަށް އެ ނިޢުމަތް އޭނާ އަތުން ފިލާގޮސް ލިބޭކަށް ވެސް ނޭދޭނެ. އެއީ ތިބާޔަށް އެ ނިޢުމަތް ލިބުނަސް އެ ނިޢުމަތަކީ ދާއިމީ ނިޢުމަތެއް ނޫން. ފިސާރި އަވަހަށް ތިބާގެ އަތުން ވެސް އެ ނިޢުމަތް ބީވެގެން ދާނެ. އެ ބަހައްޓާފަ ތިބާ ދުނިޔެއިން ވަކިވެގެން ދާން ޖެހޭނެ. وقل فرحه، ހަމަ އެހެންމެ އޭނާގެ އުފާވެރިކަން މަޖާވެގެން ދުނިޔޭގަ އުޅުން އެބައިވެސް ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ. ދުނިޔޭގަ އުފާކުރުމަކީ އެއީ މަނާކަމެއް ނޫން. އަދި އުފާވެރި ޙަޔާތެއް އުޅުމަކީ ވެސް މަނާކަމެއް ނޫން. އެހެންވެސް މީހާގެ މަރުގެ މަތިން ހަނދާން ނެތޭ ވަރަށް އޭނާ މަޖާވެގެން މަޖަލާ ސަކަރާތުގެ ތެރޭގަ ޙަޔާތް ވޭތުކުރުމަކީ އެއީ އޭނާގެ ޙަޔާތް، އޭނާގެ އުޚްރަވީ ޙަޔާތް ބަރުބާދުވެގެން ދާނެކަން. ޢައްމާރު ބުނު ޔާސިރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފައިވޭ، އެކަލޭގެފާނު ވިދާޅުވި ކަމަށް، كفى بالموت واعظا، ތިބާޔަށް ނަސޭހަތްދޭ ފަރާތެއްކަމުގަ، ވަޢުޡު އިއްވާ ފަރާތެއްކަމުގަ މަރު ތިބާޔަށް ފުދޭ. މަރުވާނެކަން ތިބާ ޤަބޫލުކޮށް، މަރުވުމަށްފަހުގަ އުޚްރަވީ ޙަޔާތް އޮތްކަން، ޙަޔާތުގަ ތިބާޔާ ސުވާލު ކުރެވޭނެކަން، އެ ޙަޔާތް، ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރި ގޮތަކީ، ތިބާ ޖަވާބުދާރީވާން ޖެހޭނެ ދުވަހެއް އަންނާނެ އެއްޗެއްކަން، ތިބާ ޤަބޫލުކުރާ ޤަބޫލުކުރުން ތިބާޔަށް ނަސޭހަތްދޭ ފަރާތެއްކަމުގަ، ވާޢިޡެއްކަމުގަ ފުދޭ. އެ ވާޢިޡުގެ މަތިން ތިބާ ހަނދާން ނައްތާލާފިޔާ، އެ ނަސޭހަތްދޭ ފަރާތުގެ މަތިން ތިބާ ހަނދާން ނައްތާލާފިޔާ، ތިބާ ޣާފިލު ކުރާނެ. އެހެންވީމަ، كفى بالموت واعظا، ނަސޭހަތްތެރިވާ ފަރާތެއްކަމުގަ މަރު ފުދޭ. މީ އަޅުގަނޑު ހަނދާން ކުރަން ޖެހޭ ބަސްފުޅެއް އަބަދުސް. އެއަށްފަހު ވިދާޅުވަނީ، وكفى باليقين غنى. ތިބާޔަށް ޔަޤީންކަން ފުދޭ ފުދުންތެރިކަމެއްކަމަށް. އެއީ ފުދުންތެރިކަމަކީ ނަފްސުގެ ފުދުންތެރިކަން. އެ ނަފްސުގަ އޮންނަންޖެހޭ ޔަޤީންކަމަކީ ކޮންމެ ނަފްސަކަށްވެސް މާތް ﷲ ކަނޑައަޅުއްވާފައިވާ ރިޒްޤު އެ ނަފްސަށް އަންނާނެކަން. އެ ރިޒްޤު ނުހޯދާ، އެ ރިޒްޤު ނުލިބި އެ އިންސާނާ މަރުނުވާނެކަން. އެހެންވީމަ އެ ޔަޤީންކަން އޭނައަށް އޮތުން އޭނައަށް ފުދުންތެރިކަމަކަށް ފުދޭ. ކޮންމެހެން އެ ޔަޤީންކަން އޭނާ އަތުގަ ނެތީމަ އޭނާ ހުއްދަނޫން ގޮތުގަ، ޙަރާން ގޮތުގަ އޭނާ ރިޒްޤު ހޯދާކަށް، ފައިސާ މުދާ ހޯދާކަށް އޭނާ އުޅޭކަށް ނުޖެހޭ. އެކި އޭނާ ޔަޤީން ކުރޭ، ތިމަން ޙަލާލު ގޮތުގަ އެ މުދާ ހޯދަން މަސައްކަތް ކުރިޔަސް، މާތް ﷲ ތިމަންނަށް ދެއްވާނީ ތިމަންނަށް ކަނޑައަޅުވާފަ މިންވަރެއް. އަދި ޙަރާން ގޮތުގަ ހޯދިޔަސް އެ ލިބޭނީ ހަމަ މިންވަރަކަށް. އިތުރަކަށް އެއްވެސް އެއްޗެއް އޭނާ ނުހޯދާނެ، ނުލިބޭނެ. އޭނާ ކަމެއް އެ ޙަރާން ގޮތުގަ ހޯދުމަކީވެސް، ޙަލާލު ގޮތުގަ ހޯދުމަކީވެސް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ލާޒިމު ކުރާފައި ކަމެއް އެއީ، އެއްވެސް ނަފްސެއް ދުނިޔެއިން ވަކިވެގެން ނުދާނެކަން، އެ ނަފްސެއްގެ ރިޒްޤު ފުރިހަމަ ނުކޮށް. އެހެންވީމަ، އެ ރިޒްޤު ލަސްވުމަކީ ޙަރާން ގޮތުގަ އެ ހޯދަން ތިބާޔަށް ބާރުއަޅާ ކަމެއްކަމުގަ ނުހަދަން އިރުޝާދު ދެއްވާފަ. އެހެންވީމަ، ފުދުންތެރިކަމެއް ގޮތުގަ ފުދޭ ތިބާގެ ހިތުގަ އެ ޔަޤީންކަން އޮތުން. ތިބާޔަށް މާތް ﷲ ދެއްވަން އިރާދަކުރާފަ އޮތް އެއްޗެއް ދެއްވާނެކަން، ޙަލާލު ގޮތުގަ އެ ހޯދަން މަސައްކަތް ކުރުންކަން ތިބާގެ ޒިންމާއެކޭ. އެއްވެސް ޙާލެއްގަ އެ ޔަޤީންކަން ދޫކޮށްލާފަ، ތިބާ ގަދަކަމުން ނުބައި މަގަކަށް އަރައިގަނެގެން ނުބައިކޮށް އެއްޗެއް ހޯދަން އުޅޭކަށް ނުޖެހޭކަން. وكفى بالعبادة شغلا، މަޝްޣޫލުވާން ޖެހޭ ކަމެއްކަމުގަ، މަޝްޣޫލުވެ އަވަދިނެތި އުޅެން ޖެހޭ ކަމެއްކަމުގަ އަޅުކަން ކުރުން ފުދޭ. އަޅުކަމުގަ އަޅުގަނޑުމެން މަޝްޣޫލުވާން، އަޅުކަމުގަ އަޅުގަނޑުމެން އުޅެންވީ. އެ އަޅުކަމަށް އަޅުގަނޑުމެން މަޝްޣޫލުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުކަން ކުރުމުގެ ޝައުގުގަ އަޅުގަނޑު ވަގުތު ހޭދަކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް އޭގެ ބަދަލުގަ ފަސޭހަކަން، ތަނަވަސްކަން، ދުނިޔޭގަ ރަނގަޅު ދިރިއުޅުން، ދުނިޔޭގެ ހެޔޮ ރަނގަޅު ޙަޔާތެއް މާތް ﷲ މިންވަރުކޮށްދެއްވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވެވޮޑިގެންފާ ވަޢުދުފުޅެއް އެއީ. ފިރިހެނެއްކަމުގަވެސް އަންހެނެއްކަމުގަވެސް އީމާންވެ ހުރެ ހެޔޮ ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ، އެމީހެއްގެ ތިމަން އިލާހު ރަނގަޅު، ބާއްޖަވެރި، އުފާވެރި ޙަޔާތެއް ތިމަން އިލާހު ދައްކަވާ ހުށީ. ދުނިޔޭގަ ދިމާވެދާނެ މުޞީބާތްތައް، ގެއްލުންވެރިކަމާ އާފާތްތައްވެސް، އީމާނުގެ އަހުލުވެރިއަކަށްވެސް، ހެޔޮ ޢަމަލު ކުރާ މީހަކަށްވެސް، އެހެންވެސް އެ ހުރިހާ ކަމަކާ ގޮސް އޭނާގެ ހިތުގަ މާތް ﷲ ލައްވާ ހަމަޖެހުމާ، އުފާވެރިކަން އެކަލާނގެ ދެއްވާނެ. އަދި އުޚްރަވީ ޙަޔާތުގެ ކެތްތެރިކަމުގެ ސަބަބުން ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބުވެސް މާތް ﷲ ދެއްވާނެ. އެހެންވީމަ، އޭނާ މި ކަންކަމުގަ މަރަކީ އޭނާގެ ވާޢިޡެއްކަމުގަ، ނަޞޭޙަތްތެރިވާ ފަރާތެއްކަމުގަ ބަލައިފި މީހާ، އަދި އޭނާއަށް ލިބޭނެ ރިޒްޤާ މެދުގަ ޔަޤީންކަން ހިތުގަ އިތުބާރު އޮތްޖެ މީހާ، އަދި އަޅުކަމުގަ މަޝްޣޫލުވެއްޖެ މީހާ، އޭނާއަކީ މަރަށް ހެޔޮގޮތުގަ ތައްޔާރުވާ މީހެއްކަމުގަ ވާނެ. މާތް ﷲ ރަސޫލުގެ ޢާއިޝަތުގެފާނުގެ އަރިހަށް މީހަކު އައިސް މި ދަންނަވަނީ، އަންހެނަކު އައިސް މި ދަންނަވަނީ، ތިމަންނަ އެކަމަނާގެ ހިތް ހަރުކަމުން، ހިތް ހަރުކަން މާނަޔަކީ، ޤުރުއާން ކިޔެވިޔަސް، ކަށްވަޅު ވާހަކަ ދެއްކިޔަސް، ނަރަކައިގެ ވާހަކަ ދެއްކިޔަސް، ސުވަރުގޭގެ ވާހަކަ ދެއްކިޔަސް، މަޙްޝަރުގެ ވާހަކަ ދެއްކިޔަސް، ޞިރާޠުމަގު ވާހަކަ ދެއްކިޔަސް، މީގެ އެއްވެސް އެއްޗަކުން ހިތަށް އަސަރު ނުކުރަނީ. ލޮލުން ކަރުނަ އަންނަ ދުވަހެއް ނާންނަނީ. ހިތް މަޑުމޮޅި ނުވަނީ. އެހެންމަ އެ ޢިބްރަތުގެ ނަޒަރުން މިކަންކަމާ މެދު ވިސްނާ ފިކުރުކޮށް ހިތަށް އަސަރެއް ނުކުރާތީ އެ ހިތުގެ ހަރުކަމަށްޓަކާ އެކަމުގެ ޝަކުވާ މި ދަންނަވަނީ. އަންހެނަކު އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުގަ އެ ޝަކުވާ ދެންނެވި ހިނދުގަ ޢާއިޝަތުގެފާނު އެކަމަނާއަށް މިދެއްވާ ނަޞޭޙަތަކީ އިރުޝާދަކީ ވިދާޅުވަނީ، أكثري من ذكر الموت، ކަނބުލޭގެ މަރު ހަނދުމަކުރުން ގިނަ ކުރާށޭ. އޭރުން يرق قلبك، ކަނބުލޭގެ ހިތް މަޑުމޮޅިވާނެ. ދެން މި ނަޞޭޙަތް އަޑުއަހާ އެ އަންހެން މީހާ އެ މަރުގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރަން ފެށި. އަދި އެ ހަނދުމަކުރުމަށްފަހުގަ އޭނާގެ ހިތް މަޑުމޮޅިވި. އަދި އެއަށްފަހުގަ އައިޝަތުގެފާނު އަރިހަށް ވަޑައިގެން އެ ދެއްވި ނަސޭހަތާ އިރުޝާދަށް އައިޝަތުގެފާނު ޝުކުރު އަދާކުރެއްވި. އެހެންވީމަ ގިނަ ގިނައިން މަރު ހަނދުމަކުރުން އެއީ އަޅުގަނޑުމެންގެ ހިތް މަޑުމޮޅިވާނެ ކަންތަކެއް. އަދި އަޅުގަނޑުމެން އެ މަރަށް ތައްޔާރުވުމަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަންތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ހެޔޮގޮތުގަ އެ މަރަށް ތައްޔާރުވާ، މަރުވުމުގެ ކުރީގަ އެންމެ ފަހުން އަޅުގަނޑުމެން ދުލުން ބޭރުކޮށްލާ ކަލިމަޔަކީ ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމަ ކަމުގަ ވުމުގެ ތައުފީޤު ދެއްވާފާ ބައެއްކަމުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.